몸이 넓어졌네. 너무 탔나? 영국아, 그 트로트 한 번 해야 될 것 같은데? 지금 거의 스타일링 완성되는데? 우리 만의 숲 너는 악자자 야, 거울에다 짓거려봐 해줘. 뭐야, 이 꽃끼지는? 짓거려봐. 너는 진짜 누구? 자 형, 거울에다. 짓거려봐. 진짜 이제 거울에다 짓거려봐. 괜찮아요. 고렌나루. 딱 이거 아닌가? 초등학교 때 애들 다 이러고 다녔는데? 난 염색을 서로와서 처음 해봤는데. 고. 어후에다. 제가 더 많이 먹으면 좋았어요. 거기서 같이 먹으면 좋겠다고? 저의 여행을 만들어보는 게요.